করেছি অর্পণ। রঙ্গভূমি ভালোবাসি, হৃদয়ের সাধ রাশি রাশি, আষাঢ়ের সুযোগ করি দিবস। আমরা যারা রঙ্গ নিয়ে থাকি, অভিনয়, কবিতা, নৃত্য, সঙ্গীত, আমাদের বাঁচার রসদ যোগায় আমাদের এই রঙ্গ, আমাদের এই শিল্পকলা। 15ই আগস্টের গল্প। বাবু, আমাকে চিনতে পারছেন? আমি বাগজুড়ি গায়ের ভুজুম মাঝি বাড়ি বাবু। শুনে নাই, শুনে নাই, সেই টাড়ে টাড়ে লাল পাগড়ি গা ঘিরে নিল, ঘর লুটল, জান লুটল। বেটির ধম্ম লুটে নিল, বেটির ধম্ম লুটে নিল পোষের 5 দিনে। টাড়ে টাড়ে লাল পাগড়ি গা ঘিরে নিল, গা ঘিরে নিল, গা ঘিরে নিল। এটা রাবণ মাহাতোর কোথা পেটে বাবু। তো বুঝলেন না কা? শেষ তক ছাড়ি নাই, সনসনে কাহানি চিনল, লাঠি টাঙ্গি ওদের বন্দুকের বারুদ, সেই সকল ছিচ্ছাত্তর বৃত্তান্ত কিতাবে কাগজে লেখাপড়ি করিয়েছেন তো বাবুরা। আমার নামটা লিখে নাই কা? আমার নামটা বুঝুম মাঝি, কাঁড়ার পাড়া তাগত, গুলিতে এখন ফুটটা। বুঝুম মাঝি ছিলা, এখানে ঠিকাদারে বেগা কুলি খাচ্ছে। এই কথাটা স্পেশালিটি রেনে জগজগে পৌঁছে দেন কে নদিল্লি শহরটাতে। হে বাবু, পৌঁছে দেন নদিল্লি শহরটাতে। সোনার মেডেল লিতে লয়, আমার পাহাত লিতে লয়, একটু কথা বলতে। আমি তো লড়াই করিয়েছি লাল মহাতের সঙ্গে, শেষ তো খুব পারি নাই। এটা মাইনমেন তো নাকি? সোনার মেডেল, আমার পাহাত আপনারা লেন কেনে বাবু? ও বড় খাতারে নাম লিখান আপনারাই, আমার নাম তো থাক কেন ও বেগার কুড়ির খাতে। লিচেস কথাটা বলতে দিবেন বাবু? বাবু লিচেস কথাটা বলতে দিবেন? ভাবলিবেন না মনে, ভাবলিবেন নাই, ভাবলিবেন নাই। আমার ঘর, আমার খামার, আমার টুকচেকে জমিন। তেজস্বিনাবধীতমস্তু মা বিদ্বিষাবহি। সবারই কহিরি আহ্বান, এসো উৎসুক চিত্ত, এসো আনন্দিত প্রাণ। এখানে যারা সবাই উপস্থিত আছেন তাদের প্রত্যেককে আমি আমার আন্তরিক ভালোবাসা এবং শুভেচ্ছা জানাচ্ছি, এবং আজকের অনুষ্ঠান যাতে সফল হয় তার শুভ কামনা করছি। আমি খুব অপূর্ব বাবু এবং ডার্কে দিদি আছেন, তারা স্বক্ষেত্রে তারা জাজলটমান, এবং আছে মঞ্চে বিবেক, আমার দীর্ঘদিনের সেই শৈশবের বন্ধু। আমাদের নাটক সংস্কৃতি জগৎ এখনো আমাদের এই বন্ধুত্বকে অটুট রেখেছে। আর কলি আছে, বিবেকের কবিতার তো আপনারা শুনলেন, আমি অত্যন্ত ভক্ত। আর কলির সাথে প্রথম পরিচয় বিবেকের মধ্য দিয়েই হয়, এবং এখন উত্তর দক্ষিণের এই অনুষ্ঠানে আসতে পেরে অত্যন্ত আমি আনন্দিত। আসলে আমার বকবা দেহু আজ্ঞা দেবলোকে দাস করিব প্রয়াস। আজি গুরু বিহুবার সমাপ্ত আমার, আশীর্বাদ করো মোরে। যে বিদ্যা শিখিনু তাহা চিরদিন ধরে অন্তরে যাজল্য থাকে উজ্জ্বল রত। তুমি শিখরে ফিরে সূর্যের মতো অক্ষয় কিরণ। মনোরথ পড়িয়াছে, পেয়েছো দুর্লভ বিদ্যা আচার্যের কাছে। সহস্র বর্ষের তব দুঃসা वन्दे मातरं सुजलां सुफलां
मलयज शीतलं सस्यश्यामला सस्यश्यामला मातरं वन्दे मातरम्। वंदे मातरम सिर्फ भारत का राष्ट्रीय गीत नहीं, ये कश्मीर से कन्याकुमारी तक, अहमदाबाद से अगरतला तक भारतवासियों की आत्मा का गान है। ये हमारी आजादी के आंदोलन का मान है, वीर क्रांतिकारियों का स्वाभिमान है। ये भारत माता की आन बान शान है, जिस शान पर देश का बच्चा बच्चा कुर्बान है। वंदे मातरम माँ भारती की स्तुति है, भारत की शक्ति, संपदा, बलिदानों की प्रस्तुति है। अगर आजादी हुगली की लहर है तो वंदे मातरम गुलामी पर सतलुज का कहर है। अगर जन गण मन भारत का सौरभ है तो वंदे मातरम भारत का गौरव है। ये देश प्रेम की खुशबू है, अपनी माटी का स्वाद है। ये शब्दों का गीत नहीं, ये भारत की बुनियाद है। ये हिंदू, मुसलमान, सिख, ईसाई को एक सूत्र में बांधने वाली आशा है। ये वतन के प्रति अनुराग, समर्पण, बलिदानों की परिभाषा है। अगर भारत है भावना तो वंदे मातरम उसका शाब्दिक अनुवाद है। जाति, धर्म, भाषा, बोली और क्षेत्र के गौरव से बड़ा हमारा राष्ट्रवाद है। इसमें हिमालय की तरह भगत सिंह और सुभाष का साहस लिखा है। रविंद्र जैसे महापुरुष और बापू जैसा नायक सिर्फ भारत में दिखा है। यहाँ हर नसों में शौर्य, वीरता और बलिदान की गाथा बहती है। बंकिम चंद्र चटर्जी की कलम अद्भुत महानता की कहानी कहती है। जहाँ संस्कार, संस्कृति और सभ्यता साथ चलती है, अकेले माँ गंगा की गोद में आधी आबादी पलती है। भारत कर्म की भूमि है, भारत धर्म का सार है, भारत मानवता का प्रसार है। अगर विविधता है दुनिया तो भारत इस विविधता का संसार है। वंदे मातरम थार की रेत की कहानी कहती है, उसकी धारा गंगा सागर के साथ समुद्र तक बहती है। वंदे मातरम उम्मीद है दिवाली संग रमजान की, ये शक्ति है सद्भाव और एकता के अरमान की। ये स्वाधीनता की आत्मा आनंद मठ की वाणी है। अगर हिमालय है जय हिंद तो ये बंगाल की खाड़ी है। वंदे मातरम चेतना है, प्रेरणा है, परंपरा है, विचार है। ये हमारे पुरखों के भारत का आकार है। वंदे मातरम दहक है, वंदे मातरम लहक है। वंदे मातरम से दुनिया में हिंदुस्तान की महक है। वंदे मातरम सत्य की आग है और समरसता का पानी है। ये शिवाजी की शक्ति, मीरा की भक्ति और कबीर की वाणी है। ये ख्वाब है भारत को फिर से अखंड बनाने का, ये संकल्प है दुनिया में फिर से तिरंगा फहराने का। भारत सोने की चिड़िया थी और फिर से सोने की चिड़िया बनेगा। एक दिन भारत की कहानी पूरी दुनिया कहेगी, एक दिन भारत की कहानी पूरी दुनिया कहेगी। कुसुमित ध्रुमदल
যে রাস্তার প্রহরী পাইচারি করে বেড়াচ্ছে। প্রহরী, প্রহরী, ও প্রহরী। অমন করে ডাকাডাকি করছো কেন? আমায় ভয় করো না তুমি? কেন? তোমাকে কেন ভয় করব? যদি ধরে নিয়ে চলে যায়? কোথায় ধরে নিয়ে যাবে? একদম রাজার কাছে। রাজার কাছে ধরে নিয়ে যাও না, কিন্তু কবিরাজ আমাকে বেরোতে বারণ করেছে, তাই আমাকে কেউ কোথাও ধরে নিয়ে যেতে পারে না। আমাকে কেবল দিনরাত্রি এখানেই বেলায় ওঠে ঝিকে মিকি তবু টুসু আসে না। আইসো টুসু চেতন করো, আমায় জ্বালা দিও না। মোদের মনের বাসনা টুসু ধনকে জলে দিব না। মোদের মনের বাসনা টুসু ধনকে জলে দিব না। মোদের মনের বাসনা টুসু ধনকে জলে দিব না। জল জল করো টুসু চলে তোমার কে আছে? মনেতে ভাবিয়ে দেখো চলে শ্বশুর ঘর আছে। জল জল করো টুসু চলে তোমার কে আছে? মনেতে ভাবিয়ে দেখো চলে শ্বশুর ঘর আছে। মোদের মনের বাসনা টুসু ধনকে জলে দিব না। মোদের মনের বাসনা টুসু ধনকে জলে দিব না। টুসু নাকি পাগল যাবে, খিদা লাগলে খাবে কি? আনো টুসু গায়ের গামছা, ক্ষীরের মিঠাই বাঁধে দিই। টুসু নাকি পাগল যাবে, খিদা লাগলে খাবে কি? আনো টুসু গায়ের গামছা, ক্ষীরের মিঠাই বাঁধে দিই। মোদের মনের বাসনা টুসু ধনকে জলে দিব না। মোদের মনের বাসনা টুসু ধনকে জলে দিব না। তুমি টুসু জলে যাইছ, কবে দেখা পাবো গো? আইসে বছর এমন দিনে আবার টুসু আইস গো। তুমি টুসু জলে যাইছ, কবে দেখা পাবো গো? আইসে বছর এমন দিনে আবার টুসু আইস গো। মোদের মনের বাসনা টুসু ধনকে জলে দিব না।
টুসুধনকে জাগে দিব না। টুসু আমার খায় না কিছু, শুকাই গেল চাঁদ বদন। রাত হইলে চাঁদ ধরে দিব, কাঁদ না গো টুসুধন। রাত হইলে চাঁদ ধরে দিব, কাঁদ না গো টুসুধন। রাত হইলে চাঁদ ধরে দিব, কাঁদ না। বইতে জানো কেন ধরো সে যে ছুঁয়ে গেল, ছুঁয়ে গেল রে, ফুল ফুটিয়ে গেল শত শত। সে চলে গেল, বলে গেল না, সে কোথায় গেল, ফিরে এলো না। সে যেতে যেতে চেয়ে গেল, কি যেন গেয়ে গেল, তাই আপন মনে বসে আছি কুসুম বনেতে, তাই আপন মনে বসে আছি কুসুম অমল, অমল, তুমি কোথায় অমল? আমি তোমার সঙ্গে গল্প করতে এসেছি। আমি তোমার সোনা। চাঁদের আলো জিভান দিয়ে এসে গেছে, হাসিটা রেখে গেছে সে। মনে হলো আখের